އެމްޑީޕީ ސަރުކާރުގަ ފެނަކައިން ހިންގި ބޮޑު ވައްކަން. ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގަ ފެނަކައިން 2.2 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ވައްކަން ހިންގާފަވާކަން ހާމަވެއްޖެ. މި ވައްކަންތަކުގެ ތެރޭގަ އެމްޑީޕީ ސަރުކާރުގަ ހަދާފަވާ 674 އެއްބަސްވުންތަކުގެ ތެރެއިން ގިނައީ ބިޑަކާ ނުލާ ހަވާލުކޮށްފައިވާ މަޝްރޫއުތައް. އެގޮތުން، ކަރަންޓު ކޭބަލް ގަތުމުގެ ނަމުގަ 790 މިލިއަން ރުފިޔާގެ ވައްކަން. ޖެންސެޓް ގަތުމުގެ ނަމުގަ 552 މިލިއަން ރުފިޔާގެ ވައްކަން. ޓްރާންސްފޯމަރު ގަތުމުގެ ނަމުގަ 396 މިލިއަން ރުފިޔާގެ ވައްކަން. ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް ހިންގުމުގެ ނަމުގަ 496 މިލިއަން ރުފިޔާގެ ވައްކަން. އޭގެ އިތުރުން 2021އާ 2023އާ ދެމެދު ފެނަކައިން އިންހައުސްކޮށް ހިންގި މަޝްރޫއުތައް މުދާ އުފުލުމަށް ކަމަށް ބުނެ، 612 އެއްބަސްވުމެއްގެ ދަށުން 191 މިލިއަން ރުފިޔާއަށްވުރެ ގިނަ މަސައްކަތް އެކި ފަރާތްތަކާ ހަވާލުކޮށްފައިވާކަން ވެސް އޮޑިޓް ރިޕޯޓުން ހާމަވޭ. ގަވާއިދާ ޚިލާފަށް ފެނަކައިގެ ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ސައީދުގެ އާއިލީ ކުންފުނިތަކާ 92 އެއްބަސްވުމެއް ހަދާ، ޖުމްލަ 49.7 މިލިއަން ރުފިޔާގެ މަސައްކަތް ހަވާލުކޮށްފައިވޭ. މި އެއްބަސްވުންތަކުގެ ތެރެއިން 31.1 މިލިއަން ރުފިޔާ އެ ކުންފުނިތަކަށް ދޫކޮށްފައިވޭ. ސައީދުއާ އާއިލީ ގުޅުންހުރި ވިޔަފާރިތަކަށް އާއްމު ބީލަމަކާ ނުލާ 20.4 މިލިއަން ރުފިޔާގެ 25 އެއްބަސްވުން ވެސް ހަވާލުކޮށްފައިވާކަން އޮޑިޓް ރިޕޯޓުން ދައްކާ. މި ހުރިހާ މަސައްކަތް ހަވާލުކޮށްފައިވަނީ ކުންފުނީގެ ގަވާއިދުތަކާ ބީލަމްގެ އުސޫލުތަކާ ޚިލާފަށް. މި ވައްކަންތަކަކީ 1990ގަ ފަޅާއެރި އެފްޕީއައިޑީ އަދި 2015ގަ ފަޅާއެރި އެމްއެމްޕީއާރްސީގެ ވައްކަމަށްވުރެ ވެސް ބޮޑު ވައްކަމެއް. މީ 100 އަހަރާ ނުބައްދަލު ބޮޑު ވައްކަމެއް.